আপনারা আমরার ডাকে সাড়া দিয়া কন্টিনিউ আল্লার ওয়াস্তে দিয়া যাইতরা। আল্লায় আপনাইন্তরে সওয়াব দিবো। আমরা মনস্থ করছলাম যে আমরা সপ্তাত একটা ভিডিও দিমু, যে সাহায্যর আবেদনর যেটা ভিডিওগুলা সপ্তাত একটা দিমু, আর ইমার্জেন্সি ভিডিওগুলা যদি একান্ত প্রয়োজন অয় তে মাঝে মধ্যে সপ্তার ভিতরে দেওয়ার চেষ্টা করমু। তো আজকেও আমরার কাছে ইমার্জেন্সি একটা পেশেন্ট আই গেছইন। ও আপনারা দেখতে পাইতরা ছোটো একটা বাইচ্চা, নাকে দিয়া একটা ছোটো ছিদ্র আছে, ওটা বায় শ্বাস ফালায়। যখন ইটাও কুনু সময় জাম অই যায়, তখন মুখেদি শ্বাস ফালাইতে লাগে। তো ছোটো বাইচ্চা ইটা খুব বেশি কষ্ট করের দীর্ঘদিন থাকিয়া। তো ডাক্তারর পরামর্শ অইলো, ভালা অপারেশন করলে কুনু বড় হসপিটাল নিয়া বা গুয়াহাটিত নিয়া করলে সুস্থ অওয়ার সম্ভাবনা আছে। তো আইজ কয়েকদিন থাকি তান বাবায় আমার লগে যোগাযোগ কররা, তো আমি আর সময় দিতাম পারি না, কারণ আমরা ইনো কন্টিনিউ আইতরা, আপনারা তো ভিডিও দেখতরা কন্টিনিউ। আর এখন অউ বাবা আছইন সামনে, আপনে কইন। আসসালামু আলাইকুম। আমি সবার কাছে আমার বাইচ্চাটা লালসাই সুস্থ অইতা, আপনাইন্তে সবে সাহায্য করতা। কুনু আমার তৌফিক নাই, যা আছলো আমি দৌড়াইয়া সব পয়সা খরচিয়া করি দিছি। এখন আর কুনু বাকিরে ডাক্তরর কাছে লইয়া যাইতে পারিয়ার না। এখন বাইরা কইছে ডাক্তরর কাছে যাইবার লগে, এখন টেকা কড়ি নাই করিয়া যাইতেও পারিয়ার না বাইচ্চাটা লইয়া। আপনাইন্তে সবে বাইচ্চার লগে দোয়া করতা, আপনে সবে সাহায্য করতা। তো আপনারা হুনছইন, এই ছোটো বাইচ্চার বাবায় আপনাইন্তর কাছে সাহায্য চাইছইন। আপনারা যেইন যেলা পারইন বাইচ্চাটারে সাহায্য করবা। আসলে ই বাইচ্চাটার নাকেদি চাইতে দুঃখ লাগে দেখিয়া, বুঝছইন নি? দেখো, দেখতে কিলা লাগে না নি, হ্যাঁ? আর সারায় কিন্তু বাইচ্চাটা এত সাহায্য করে, হ্যাঁ? বাইচ্চা ওটা বড় অইলেও আপনাইন্তর কথা স্মরণ করবো, সারার লাগি দোয়া করবো ইনশাআল্লাহ। আর আমরা সারা মিলিয়া যদি আজকে তুড়া তুড়া করি সাহায্য করি, আপনারা আমরা সবে মিলিয়া আইজ দীর্ঘদিন থাকি সহযোগিতা করার কারণে আপনাইন্তর দ্বারা, আপনাইন্তর সহযোগিতার কিন্তনে অনেক পেশেন্ট ভালা অইয়া আরছইন, অনেকে ঔষধ করিয়া সুস্থ অইয়া আরছইন, যেটা মানে আপনাইন্তর মানে শুকরিয়া আদায় করা সম্ভব নায় যে আপনারা কি ধরনর সহযোগিতা কররা, কিন্তু আমরা সারা অল্প অল্প দেওয়ার কারণে আপনারা জানইন না, ইতা প্রত্যেকর পরিবার থাকি আমরার কাছে ফোন আয়, দিল উজাড় করিয়া আপনাইন্তর লাগি মনে প্রাণে দোয়া কররা। প্রত্যেকবার মানে যতটা জাগাত আপনারা সাহায্য আপনাইন্তর পাঠাইয়া দিছি আমরা, অতখান জাগা থাকি আমরার কাছে ফোন আইছে, কেউ কেউ কান্দিতরা, কান্দিয়া দোয়া কররা, ওলা কইতরা, "আল্লায় আপনাইন্তর দুনিয়া আখেরাত ভালা করবো, আল্লায় আপনাইন্তর ভালা করবো, আপনারা এটা কররা, ইটা আমরা কুনু ভুলতাম না।" মানে আমি কইতাম পারি না, এক এক সময় এক একজনে এক এক ধরনর ভাষা কইন, অনেক সময় আমার কষ্ট লাগি যায় শোনার পরে আর কি। কিন্তু মানুষ খুব বেশি খুশি অইতরা, কারণ বর্তমানে ইলা অবস্থা অইছে কিতা, মানুষ কুনুখানো গিয়া মানে কারো কাছ থাকি সাহারা পান না, কারণ বড় বড় মানুষ যারা, তারা তো আর ইতা বায় অত বেশি খেয়াল দেইন না। আর আমরাও ছোটো মানষে ছোটো মানষর বায় বেশি খেয়াল দেই। তো অনেক সময় আল্লার লাখ লাখ শুকরিয়া, বড় মানুষর মধ্যে অনেক দয়ালু ভাইয়াইন আছইন, যেগুলো অনেক সময় অনেক বড় বড় কালেকশন আমরারে দেইন। কুনু কুনু সময় দেখা যায় কেউ 5000 টেকাও দিলাইছইন, কুনু কুনু সময় দেখা যায় কুনু পেশেন্টরে কেউ 10,000 টেকাও দিলাইছইন। কিন্তু মানে আমি অউ কথাটা কইতাম চাই, বাস্তব যেটা, মানে বেশিরভাগ মানে এই গরিব শ্রেণী যারা আর কি, আমরা মিডল ক্লাসর মানুষ যারা, এরা সব থাকি বেশি আল্লার ওয়াস্তে দেয়, কন্টিনিউ এরা দিতে থাকে, 50 টেকা, 10 টেকা, 20 টেকা, 30 টেকা। তো আমরা মিডল ক্লাসে মিডল ক্লাসরে সহযোগিতা করতে লাগবো, আমরা একে অইন্যরে সহযোগিতা করিয়া আগ বাড়াইয়া লইয়া যাইতে লাগবো, বিপদে আপদে একে অইন্যর সহযোগিতায় কিনারো দাঁড়াইতেও লাগবো। আল্লায় আপনাইন্তর সবরে ভালা করবো। আর আমরা সারা দোয়া করমু যাতে বাইচ্চাটা তাড়াতাড়ি সুস্থ অইয়া উঠে। আল্লায় বাইচ্চাটারে তাড়াতাড়ি সুস্থ করি দেইন। দোয়া করবা সবে। সারায় সালাম কইলো। আসসালামু আলাইকুম। এনতে আমার বাইচ্চার লগে দোয়া করবা।